사주세요, 돈. 귀여워. 조금만 신경을 안 써도 금방 엉망진창이 된단 말이야. 아, 이것도 안 되겠. 엄마 다녀올게. 알았지? 알았어, 알았어. 엄마. 몰라. 아이? 어디가? 아 맞다. 냉장고에 하긴다도 있다. 냉면? 냉면 있다. 냉면 있어요. 우와. 예쁘단 말이야. 아무래도 그건 맞는 말인가 봐. 그거라니 뭐? 필요한 애들이 있으면 도와주고 와야겠다. 아유, 걱정되는걸. 따라가. 맛있게 먹어. 보관해두고 싶은 물건이 없어? 모두 네가 아끼는 물건이 이게 내 있을 거야. 거 아니야. 베이컨 있는 게. 다이아몬드 반지는 없어? 아니, 먹자는 게 과잖아. 아잉. 마요. 엄마 물면 안 돼.
마야. 안 돼. 맛이 없지? 물면 안 돼. 아이. 마요. 왜. 아이고. 아니. 엄마 물면 어떡해. 마야. 엄마 물면 태야 안 돼. 옳지. 그래. 갑자기 화가 났어. 어이구, 건드리지 마. 아이고. 아이, 몰라. 잘했어. 아이고, 이모야, 잘했어. 아이고, 잘했다. 한번 찍겠습니다. 오, 맛있겠다. 냄새가 엄청 나. 냄새 진짜 미쳤는데요? 로제 너무 좋아요. 저희 짠나? 이거 마요 놀라고 든 거예요. 야, 니 배. 짠하는 거 너 찍어주시면 안 돼요? 네? 맞아. 나도. 오케이. 부메랑 찔러야죠. 부메랑 먼저 찍을까요? 본 말로는 스무 살 때 이제 유학 가도 유학을 어디로 갈까 막 이러다가 진짜 이것도 어려운 게 마요, 계단으로 와. 아니야?